กราบสวัสดีพี่น้องป้องปายทั้งช่องปู่นาคมหาลาภเบิดเปลือเด้อ ค่ำนี้ปู่นาคกะตามคำขอพี่น้อง มาจัดรายการโค้งสุดท้าย ให้พี่ให้น้องให้ป้าให้ลุงเฮานำกัน เลขลาวมันสลับวางเนาะพี่น้องเนาะ มัน 6647 แทนที่มันสิ 6467 ไปให้จังซั่นเนี่ยก็ไคแน่พี่น้อง แต่ไม่เป็นไรพี่น้อง วันพรุ่งนี้วันที่ 1 เมษายน เริ่มต้นวันใหม่ ก็ขอให้พี่น้องผู้ใดเข้ามาเบิ่งปู่นาคอะ ให้เฮงๆ หมานๆ ให้ร่ำๆ รวยๆ ไปนำกันพี่น้อง ปู่นาคก็ดูแลสุขภาพเจ้าของไปนำพี่น้องก็ โดยเฉพาะปู่นาคเป็นห่วงช่วงสงกรานต์นะพี่น้องเด้อ ฝากถึงพี่ ฝากถึงน้อง ฝากถึงป้า ฝากถึงลุงผู้ใดที่เดินทางกลับจากต่างประเทศก็มี ต่างจังหวัดก็มี เทื่อที่สิกลับบ้านเกิดกะ เรื่องเหล้ายาปลาปิ้งก็ให้ระวังกันพี่น้อง เรื่องเหล้ายาปลาปิ้งก็ให้ระวัง โดยเฉพาะโชเฟอร์พี่น้อง โชเฟอร์เขาจับเขาปรับรถไว้พร้อมผู้ใดซุมื้อนี่เนาะพี่น้องเนาะ เพราะฉะนั้นให้พี่น้องเดินทางด้วยความระมัดระวัง ฝากไปถึงพี่ ฝากไปถึงน้องทั้งพี่น้องป้องปายเบิดเปลือที่สิกลับมาเล่นสงกรานต์บ้านเฮาเนาะพี่น้องเนาะ ปีหนึ่งมีเทื่อหนึ่ง ซึ่งปีนี้ก็ฮ้อนพี่น้อง ลานธรรมเคยน้ำท่วมแล้วเด้ปานนี้ ปีนี้บ่ทันตกเพราะหยัง บ้านเมืองเขาตกอ้อมอยู่ ลานธรรมบ่ตกพี่น้อง เว้าสาธุถอนเนาะ ส่ำเหี่ยวจักจั่นมานี่แหละ แล้วก็ไปแล้วก็เบิดเลย ทิ้งไว้ตั้งแต่ความฮ้อนพี่น้อง เลขก็แฮงบ่เข้าก็แฮงใจฮ้อนเลยนะพี่น้องเนาะ เอา มื้ออื่นวันที่ 1 เมษาตอน 3 โมงครึ่งนี่ สิมีกลุ่มที่ดีใจ กลุ่มที่ฮ้องไห้ก็มี กลุ่มที่ไชโยก็มีนะพี่น้องเนาะ เพราะมันเป็นความหวัง ความหวังของผู้เฮาเจ้าข่อยเนี่ย ผู้มักนี่แหละพี่น้อง ปู่นาคก็คือกัน ซุมื้อนี้ก็ฝากพี่ฝากน้อง ฝากป้าฝากลุงไว้ ปู่นาคเน้นเรื่องรัฐบาลอย่างเดียวพี่น้อง เคยอกหักมาหลายแล้ว อกหักมาหนึ่งนี่แหละ เรื่อง 41 นี่แหละ แต่ว่างวด 41 วันนี้พี่น้องตามด้วยพี่น้องเด้อ ปู่นาคปล่อยไปแล้วแค่ 772 พี่น้อง 772 แต่ว่าจะถิ่ม 41 นะพี่น้องเด้อ เดี๋ยวอยู่ช่วงท้ายรายการ ปู่นาคสิมีบอร์ดขึ้นของปู่นาค เพิ่มมาอีกตัวหนึ่งพี่น้อง ผู้ใดเข้ามาแล้วก็อย่าลืมให้กำลังแรงแชร์แรงใจปู่นาค โดยการกดซับสไครบ์ กดไลค์ กดแชร์ ถึงสิน้อยก็ให้กำลังแรงใจปู่นาคแน่เด้อ พอได้เฮ็ด พอได้มีเอฟซีนำเขาเจ้า คือทอดข่อยแน่เด้อ แต่ก่อนข่อยบอกเลขถืก ใจเต้นตึกๆ คือทอดแต่เก่าความหลัง 4517 ถืกเบิดประเทศ พากันได้ตังค์นะพี่น้อง ปู่นาคก็แต่งไปเนาะ หาลางเทื่อก็ได้ย้านเอฟซีพี่น้องลืม คือทอดคือเก่าเด้อพี่น้องเด้อ เอฟซีแฟนช่องของปู่นาค ปู่นาคมานั่งจัดรายการแต่ละมื้อก็คือฮอดตั้งแต่สมัยตะกี้ ไปไสมาไส โอ้ย พี่น้องป้องปาย หุมหอม ก็คือจั่งเขาเจ้าซุมดังๆ อยู่เดี๋ยวนี้แหละเนาะพี่น้องเนาะ เขาเจ้ากำลังหุมหอมกัน อีกจักหน่อยก็ห่างก็จืดจางไป มันเป็นอนิจจังทุกขังอนัตตาพี่น้อง มันเป็นเรื่องของธรรมชาติเนาะพี่น้องเนาะ เอาเข้ามาแล้วก็อย่าลืมหนึ่งกำลังแรงแชร์แรงใจเด้อ เอฟซีแฟนช่องเด้อ โดยการกดซับสไครบ์ กดไลค์ กดแชร์ ให้กำลังแรงใจปู่นาค ส่ำนี้ปู่นาคก็ดีใจแล้ว เข้าไปเบิ่งเลขช่วงสุดท้ายเด้อพี่น้องเด้อ ปู่นาคตัดเป็นคลิปไว้ให้แล้วเรียบร้อย วันนี้ปู่นาคก็ขออนุญาตบาดคำอำลาพาจากเอฟซีแฟนช่องเฮาเบิดทุกคน มื้ออื่นนี่ก็ขอให้พี่น้องร่ำรวยเงินทอง ถูกหวยรวยเงินทอง สองตัวล่าง สามตัวบน เลขหน้าเลขหลัง เฮ็ดหยังซื้อจั่งใดมักตัวใดก็ซื้อไปก็ขอให้ถืกเด้อ อย่างน้อยก็ให้มีเลขปู่นาคไว้นำแน่จักหน่อยพี่น้อง หามันลอยมาออกเนาะพี่น้องเนาะ หามันลอยมาออกเด้อพี่น้องเด้อ เอา สวัสดีครับ